태풍 링링은 지난 2010년 인천 문학경기장 지붕을 날려버렸던 곰파스와 유사합니다. 그런데 링링이 곰파스보다 서해안에 더 가까이 올라올 것으로 보여서 걱정입니다. 이 태풍 주변에서 부는 반시계 방향의 바람과 우리나라 부근에서 부는 편서풍이 더해지면서 위험 반원에 들어가기 때문입니다. 계속해서 태풍 링링의 위력을 포커스에서 짚어봅니다. 강풍의 트럭이 들썩이던 바람에 들려 그대로 뒤집어집니다. 이번 태풍으로 전복된 차라는 제목으로 일본 유튜브에 오른 영상입니다. 어제 일본 오키나와를 강타한 태풍 링링의 위력에 대형 트럭은 뒤집히고 가로수도 통째로 뜯겨나갔습니다. 북상 중인 태풍 링링의 순간 최대 풍속은 초속 43m. 통상 풍속이 초속 30m면 노후한 집이 무너질 위험이 있고 기차는 초속 35m 바람을 맞으면 뒤집어질 수 있습니다. 초속 40m가 넘으면 바위나 차가 통째로 날아갈 수 있죠. 실제 실험 영상을 볼까요? 30m부터는 사람이 서 있기가 힘들고 40m 강풍에는 아무리 버텨도 뒷걸음질 치며 밀려나가죠. 7년 전 한반도를 강타한 태풍 볼라벤 때도 그랬습니다. 당시 제주와 목포의 최대 풍속은 초속 38m와 31m로 현재 예상되는 링링의 최대 풍속보다는 약했지만 철제 첨탑이 쓰러지고 신호등, 가로수, 공중전화 부스도 버티지 못했습니다. 오전부터 내리던 비는 그쳤지만 만조로 해수면이 상승하면서 강풍이 더해져 마치 바닷물이 9년 전 인천 문학경기장에 거대한 지붕을 날려버린 곰파스. 곰파스의 순간 최대 풍속은 전남 신안에서 측정된 초속 52.4m로 링링도 일부 섬 지역에는 초속 55m의 강풍이 예상돼 링링은 곰파스와 비슷한 위력일 것으로 보입니다. 하지만 링링은 곰파스보다 서해안에 더 붙어 올라올 것이라는 점이 문제입니다. 수확이 코앞인 전라도와 충청도의 농산물 피해는 물론 2천만 가량의 인구가 밀집한 수도권이 강풍 피해에 직격탄을 맞을 수 있는 겁니다. 비 피해가 큰 태풍과 바람 피해가 큰 태풍이 있는데 태풍 진행 방향의 우측에 우리나라가 위치하는 만큼 바람에 철저히 대비하셔야겠습니다. 링링은 홍콩에서 귀여운 소녀를 부를 때 쓰는 말이라고 하죠. 귀여운 이름과 달리 기록적인 강풍과 비를 몰고 올 링링의 위력은 어떤 모습으로 나타날지 한반도가 긴장하고 있습니다. 뉴스라인 포커스였습니다.